สบายดีพี่น้องป้องปายนะครับ สวัสดีปีใหม่นะ ทั้งลาวทั้งไทยนะครับ มื้อนี้ก็สิมาเว้าเรื่องเห็นนั่นบักอินฟูอินพีเป็นของลาวที่มาออกมาสัมภาษณ์ ออกมาอัดโชว์ชงโซเชียลนะ บักขี้กระตือกอะ ที่มาว่าแบบลาวกับกัมพูชาเป็นพี่น้องกันน่ะ บักฮูขี้ มันเป็นพี่น้องกันจังใด เว้าคนละภาษา มึงอย่ามาโจมตีให้คนในชาติ ให้คนไทยคนลาวก็ผิดใจกัน บักฮูขี้มึงเอ้ย กูคนหนึ่งนี่แหละที่บ่รับเป็นญาติกับเขาอะ ภาษาก็เว้าคนละภาษา แล้วมึงอย่าออกมาโจมตี มึงอย่าโง่หลาย มึงอย่าให้คนเป่าหูมึงหลาย ตั้งแต่น้อยจนใหญ่มีเนี่ย ลาวเขมรเวียดนามพี่น้องกันน่ะ ตั้งแต่น้อยๆข้อยก็เชื่อคือกันกับเจ้าแหละ บัดข้อยใหญ่มาข้อยมาอยู่พี้ โอ้ย มันบ่ได้แม่นจักดี้ เว้าคนละภาษา เจ้ายังสิมาเว้าหยังว่าลาวกับเขมรเป็นพี่น้องกัน พี่น้องฮูดากเจ้าบ่ ภาษาก็เว้าคนละภาษาแล้ว คันคือเกาหลีเหนือเกาหลีใต้น่ะแม่นพี่น้องกันแม่นอีหลี เว้าภาษาเดียวกันมันแม่น ไต้หวัน ฮ่องกง จีนแม่นเนี่ย เออ พี่น้องเดียวกันมันแม่น เว้าภาษาเดียวกันมันแม่น แต่เจ้ามาเว้าจังใดว่าลาวกับเขมรพี่น้องเดียวกันน่ะ เจ้ามีสมองอยู่บ่เจ้าเว้าน่ะ พี่น้องเดียวกันจังใดเว้าคนละภาษา บักฮูขี้มึงเอ้ย ส่ำนี้แหละ มึงคิดหลายๆแน่ ฝากไว้ให้มึงคิด ขอบคุณครับ